방송에 보니까 처음으로 오셨다고 해서 우리 한번 깨워서 먹어요. 언론에서 이것이 호남 빼앗기 아니냐고 신문에 납니다만 저는 그렇게 생각하지 않습니다. 저희들은 호남의 붐 안에 들어가고 싶습니다. 붐에 들어가서 많은 사랑을 받고 싶다. 어차피 껴안을 때는 확실하게 껴안아서 껴안으려고 하나 확실히 껴안아서 그냥 분명히 땀 냄새도 좀 나게끔 이렇게 껴안아야지 슬쩍슬쩍 껴안는 것은 우리는 원치 않는다는 것을 말씀을 좀. 이런 바깥짜리다. 여기서 딸놈이 얼마나 딸님이, 아니, 말 달라 말고, 가서 만져만 보세요, 만져. 아유, 따야지. 25개에서 30개도 따지. 뒷게 좋다. 이거 따세요, 이거. 여기요. 이것도 괜찮네. 예, 그것도. 한번 들어봐요. 들어봐요, 그냥. 아, 지부장이 먼저 한 독이 있는지 없는지 안 먹고 그냥 어마마. 저기는 먹는 네 개 가지고 복숭아 네 개. 아유. 그래서 주네. 기능으로. 근데 하필 여성면만 주세요? 정말. 기존에. 받아주세요. 아, 저거 아니잖아요. 아, 제가 드리는 거예요. 아, 예, 우리 부장님이네. 너무 고맙습니다. 최고 정도예요. 복숭아는 사과가 오시면, 예, 울 거야, 아마. 어르신들, 내 아픕니다. 까치가 물었으면. 막 불러요. 부르는 거예요. 전이 부르지. 돈 가서 만져주고, 찔러가지고, 원장 그냥 핥아줘야 돼. 그래야 이게 잘 큰다. 그러군요. 아이고, 참. 태풍이 3개 올라나오니까 잠을 자식들이. 태풍 한번 여기 홍이가 싹 우수수 오니까. 고생이 많습니다. 우리가 땅 우리가 사갈게요. 이유가 있으신가요? 아니, 이제 그 농사가 잘 되면 보고 그럴 것 같습니다. 항상 강조하시지만 그 이벤트가 안 되도록 그럼 지지율 꼭 당장 뭐 한나라당이 몇 % 올리고 이렇게 하기 위해서 온 건 아니에요. 과거에 뭐 동서화합 한다 그러면 뭐 5.18 뭐 여기 가서 한번 딱 절 한번 하고 그냥 또 가고 뭐 그럼 완전 광주 갔다 왔다 그래 전주 갔다 왔다 이런 식으로 해서는 해결이 안 된다. 본격적인 호남 공략에 나선 한나라당. 경남 호남 민심을 다독일 수 있을지 주목됩니다. YTN 최영주입니다.